టాప్ 10 ఇన్స్ట్రక్టింగ్ ఫ్యాక్ట్స్. 1. ఏనుగులు ఎగరలేని ఏకైక సస్తన జంతువులు. 2. అత్యంతకాలం జప్పించుకున్న రికార్డు 68 సంవత్సరాలు. 3. డాల్ఫిన్లు పరస్పరం పేర్లను ఉపయోగించి పిలుస్తాయి. 4. వోంబాట్లు ఘనాకారపు మలాన్ని ఉత్పత్తి చేస్తాయి. 5. ముడుగల కోళ్లు తమ నాలుకను బయటకు తీయలేవు. 6. మౌంట్ ఎవరెస్ట్ భూమిపై అతి ఎత్తైన పర్వతం కాదు, సముద్ర మట్టం నుంచి కొలిస్తే హవాయిలోని మౌనా కియా ఎక్కువ ఎత్తులో ఉంటుంది. 7. నెపోలియన్ బోనపార్ట్ ఒకసారి మొసలివేట సమయంలో మొసళ్ల దాడికి గురయ్యాడు. 8. క్లియోపాట్రా చందమామ మీద మొదటి అడుగు వేసిన కాలానికి గ్రేట్ పిరమిడ్ నిర్మాణానికి కంటే ఎక్కువ సమీపంలో జీవించింది. 9. ఐఫిల్ టవర్ను అసలు తాత్కాలిక నిర్మాణంగా మాత్రమే ఉద్దేశించారు. 10. టైటానిక్ 4వ పైప్ కేవలం అలంకారానికి మాత్రమే. థ్యాంక్స్ ఫర్ వాచింగ్. హ్యావ్ అ గుడ్ డే ఫ్రెండ్స్.